నేనేనా ఇది అంటూ అనిపించిన అవునవును నేనే మరి కాదా చిత్రంగా నాకేనే కనిపించిన కవ్వించే చిత్రాన్నయ్యాగా నా దారినే మళ్ళించిన తుళ్ళింతలా వరదలా పాదాలనే నడిపించిన రహదారి వయ్యావేలా నేరుగా సరాసరినే నీలా మారగా మరి మరి తీరుగా పలకరించే ఆసే పరవశాన్ని పెంచే చిలిపి కేరింతలా కలవరింతే తరిమి పరుగులెత్తే మనసే ఒడిసి పట్టేదేలా నాలోనే దాగి నిదురించు నన్నే తట్టి లేపింది నీవే సుమా ఇంత అందంగా లోకాన్ని నేడే చూస్తున్నా ఓ రాయబారమే బాపు గారి లోకమంత మాయజాలమే తరాల నుండి తరలి వచ్చే బంధువంట